హై వ్యూవర్స్, ఈరోజు ఉదయాన్నే ఈ వార్త చాలా బాధ పెట్టింది నన్ను. ఎందుకంటే మొన్న కరోనా సమయంలో కూడా ఎన్నో దేశాలకి అవసరమైనటువంటి మందులు పంపించడం కావచ్చు, వ్యాక్సిన్ తయారైన తర్వాత ఎన్నో దేశాలు వ్యాక్సిన్ సరఫరా చేయడం విషయంలో కావచ్చు, భారతదేశం ఫార్మా హబ్ అన్న వేలో పేరు ప్రఖ్యాతులు సంపాదించింది. కానీ ఇప్పుడు ఇదే భారతదేశం, దట్ మీన్స్ మన దేశం చెందినటువంటి మైడెన్ అని చెప్పేసి ఒక ఫార్మాస్యూటికల్ సంస్థ ఏవైతే దగ్గు జలుబు సంబంధించిన ఒక 4 రకాల మందులని పశ్చిమ ఆఫ్రికాలో ఉన్నటువంటి గాంబియా అనే ఒక దేశానికి పంపింది. ఆ దేశ జనాభా వచ్చేసి 26 లక్షలు. అందులో వచ్చేసి 96.5% ముస్లింలు ఉంటారు, 3.1% వచ్చేసరికి ఏమో క్రిస్టియన్స్ ఉంటారు, ఇక రిమైనింగ్ బ్యాలెన్స్ ఉన్న వాళ్ళు రిమైనింగ్ మతాలకు చెందినటువంటి వాళ్ళు. ఇప్పుడు ఇవన్నీ ఎందుకు చెప్తానంటే అది చాలా పేద దేశం. అక్కడ ఉన్నటువంటి పిల్లలు పోషకాహార లోపంతో ఆల్రెడీ ఇబ్బందులు పడుతూ ఉంటారు. ఈ మూమెంట్లో అక్కడ ఉన్నటువంటి పిల్లలకు సంబంధించి వీళ్ళు ఏదైతే మైడెన్ అనే ఫార్మాస్యూటికల్ వాళ్ళు మందులు పంపున్నారో దగ్గు జలుబు సంబంధించి అవి వాడినటువంటి 66 మంది పిల్లలు చనిపోయారు. మరికొంతమంది కిడ్నీ వ్యాధులతో బాధపడుతూ ఉన్నారు. దీంతో ఇమీడియట్గా వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ఏం చేసింది, అసలు ఏ మందులు ఏంటని చెప్పి చెక్ చేస్తే ఆ మందులలో నిషేధిత ఉండకూడనటువంటి డైథిలిన్ గ్లైకాల్ అదేవిధంగా ఇథిలిన్ గ్లైకాల్ ఇవి ఉన్నాయన్నమాట. అసలు ఇవి ఎలా ఉంటాయి? అసలు వాటిలో ఎక్కడో భారీగా తప్పు జరిగింది, ఇమీడియట్గా ఈ మందులను ఆపేసేయండి అని చెప్తూ మన భారతదేశం సంబంధించి కూడా రిక్వెస్ట్ చేసింది. ఏమని, అసలు ఈ మైడెన్ ఫార్మస్యూటికల్ వాళ్ళు సప్లై చేసినటువంటి ఆ మందులు ఏవైతున్నాయో మెడిసిన్స్, అసలు అందులో ఇంప్యూరిటీస్ ఏమున్నాయి, ఇంగ్రీడియంట్స్ ఏమున్నాయి, మొత్తం చెక్ చేసి మాకు రిపోర్ట్ ఇవ్వండి వేళ అంటూ ఉన్నారు. మనకు అందుతున్న సమాచారం మేరకు వీళ్ళు రెగ్యులర్ ఫార్మాట్లో పంపారని తెలుస్తోంది. బట్ వాళ్ళు చెప్తున్న ప్రకారం వరల్డ్ హెల్త్ ఆర్గనైజేషన్ వాళ్ళు ఏదైనా ఎక్స్పైర్ అవటం కావచ్చు, లేదు అన్నప్పుడు పక్కన ఉన్నటువంటి మందులు ఏవైతే ఉంటాయో నిషేధిత అవి పంపారని అంటున్నారు. యాజ్ ఎ సైన్స్ స్టూడెంట్గా నాకు అనిపిస్తున్నది ఏంటంటే అక్కడ ఉన్నటువంటి పిల్లలు ఎక్కువ మోతాదులో డోసేజ్ ఎక్కువ మోతాదులో దీన్ని తీసుకున్నారని నాకు అనిపిస్తూ ఉంది. ఎందుకంటే మీరు బాగా ఒకసారి రిమైండ్ చేసుకున్నట్టయితే గతంలో ఆంధ్రప్రదేశ్లో ఎన్టీ రామారావు హయాంలో మద్యపాన నిషేధం పెట్టినప్పుడు చాలామంది విచ్చలవిడిగా దగ్గు మందులు కొనేవాళ్ళు, జలుబు మందులు కొనేవాళ్ళు. ఎందుకు? అందులో కిక్ ఇచ్చే మెడిసిన్ ఉంటుంది, అంటే మత్తు వచ్చేది. ఆ వేళ చాలామంది కిడ్నీలు పాడని బ్యాచ్ కూడా ఉన్నారు. ఎందుకంటే మోతాదుకు మించి దగ్గు జలుబు మందులు అని తీసుకుని కిడ్నీలు పాడవుతాయి. ప్రజెంటు ఈ గాంబియాలో ఎక్కడైతే పిల్లలు చనిపోయారో అండ్ రిమైనింగ్ ఎవరైతే ఇంకా బాధపడుతున్నారో వాళ్ళకి వచ్చేసి వాంతులు, విరోచనాలు, తలనొప్పి, ఒళ్ళు నొప్పులు ఇలా సిమ్టమ్స్ మొత్తం స్పష్టంగా కనిపిస్తూ ఉన్నాయి. నిజంగా చాలా బాధాకరం. మన దేశం చెందినటువంటి ఒక ఫార్మా కంపెనీ వల్ల అంతమంది పిల్లలు చనిపోవడం అంటే నిజంగా చాలా బాధాకరం. నేను ఈ వీడియో ఎందుకు ఇస్తున్నానంటే అక్కడ ఏం జరిగింది ఏంటనేది చూడటంతో పాటు ఇందాక నేను అన్నానే మీ ఏజ్ ఎంత, మీరు తీసుకోవాల్సిన డోస్ ఎంత, ఆల్మోస్ట్ అక్కడ చనిపోయినటువంటి 66 మంది పిల్లలు కూడా 5 సంవత్సరాల లోపు వాళ్ళని తెలుస్తూ ఉంది. 5 సంవత్సరాల లోపు వాళ్ళు అన్నప్పుడు 5 ml ఇవ్వటమా, 10 ml ఇవ్వటమా, అది కూడా డైల్యూట్ చేసి సేమ్ క్వాంటిటీ ఆఫ్ వాటర్ యాడ్ చేయటమా ఏంటన్నది డాక్టర్ ప్రిస్క్రైబ్ చేస్తాడు. సో డాక్టర్ ప్రిస్క్రైబ్ చేసిన దాని ప్రకారం అక్కడ పిల్లలు మందులు తీసుకున్నారా, లేదన్నప్పుడు విచ్చలవిడిగా వాడేశారా, అవన్నీ కూడా విచారణలో తేలాల్సి ఉంది. బట్ మన దేశం కంపెనీ వల్ల అక్కడ ఆ రకంగా పిల్లలు చనిపోవడం అంటే చాలా బాధాకరం.